ফরক নাই। আসমানত চান থাইলেও নমাজ ফরা ফরিবো, ন থাইলেও ফরা ফরিবো। নমাজর লয় সম্পর্ক হার লয়? সূর্যর লয়। সূর্য উডিবার আগে ফজরর নমাজ, ঢলি গেলে গই জোহরর নমাজ, আসল বাদ দি ডবল গেলে আসরর নমাজ, ডুফি গেলে মগরিবর নমাজ, ফশ্চিম দিত্তুন লাল গেলে গই এশারর নমাজ। মাতো না। সমস্ত এবাদতর লয় চানর লয় সম্পর্ক, একমাত্র নমাজর লয় সূর্যর লয় সম্পর্ক। সূর্যর লগে চানর লয় যেন হনো তুলনা নাই। আল্লাহ পাকে ফরমাদ্দে, বন্দা বান্দি জানিরা, আমি নমাজ এবাদতর লয় হনো এবাদতর লয় তুলনা নাই। সমস্ত এবাদত বেগ্গিনত্তুন বড় এবাদতর নাম কি? মাতো না বাজি। আল্লাহর হাবিবে ফরমার, المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت. আল্লাহর হাবিবে ফরমার, যে মহিলা চাইরগান হাম গরিবো, 1 লম্বরর মইধ্যে ফাঁচ অক্ত নমাজ অক্তয় অক্তয় আদায় গরিবো, وصامت شهرها, এবং রমজানর রোজা রাইবো। যে মহিলা কি রাইবো? নমাজ আর হইতো না, নমাজ বউত হই, 1 ঘন্টা আছে। কি গরিবো? রমজানর রোজা রাইবো। তো মহিলা রমজানর রোজা রাইবো, আঁরা ফুরুষ অলে দুইজ্জা ভাত হাইয়ুম ন? ন মাতর কা? যুদিও বা হাদিস ইবা আল্লাহর হাবিবে মহিলা অলর নামে বয়ান দি, আঁরাত্তু রোজা রাহন ফরিবো না ন ফরিবো? রোজা ইবা এত বড় গুরুত্বপূর্ণ এবাদত বাজি, এত বড় দামি এবাদত, এত বড় গুরুত্বপূর্ণ এবাদত। হাদিসে পাকত আছে, আল্লাহর হাবিবে ফরমার, আঁর বন্দা বান্দি অলে যত এবাদত গরিবো, এগিনর বদলা, এগিনর বদলা আঁর বন্দা অলরে ফেরেস্তার মাধ্যমে দান গইজ্জুম। কিন্তু রোজা, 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 যেহেতু রোজা ইবা কেবলমাত্র আঁর লাই, কিয়ামতর ময়দানত আঁর বন্দা বান্দির রোজার লাই আঁর বন্দার লয় সম্পর্ক ডাইরেক্ট আঁর লয়। এই রোজার বদলার মইধ্যে আঁই স্বয়ং বন্দার লাই, সুবহানাল্লাহ। অথবা রোজা ইবা কেবলমাত্র আঁর লাই, এ হতার লাই আঁর বন্দা বান্দি অলরে কিয়ামতর ময়দানত রোজার বদলা আঁই নিজর হাতে দান গইজ্জুম, সুবহানাল্লাহ। সমস্ত এবাদত গরিবার সমত দেহাইবার সম্ভাবনা আছে। রোজা ইবা এন উগ্গা এবাদত যিবা কেয়ারে দেহাইতো চাইলেও দেহাইত ন ফারে। নমাজ ন দেহে ফান ফরিত ফারে না? ন ফারে। নমাজ ন দেহে ফান? হজ ন দেহে ফান গরিত ফারে না? কোরবানি গরিত ফারে না? সদকা হয়রাত গরিত ফারে না? জেহাদ গরিত ফারে না? কোরআন তেলাওয়াত গরিত ফারে না? রোজা ইবা এন এবাদত, কেয়ারে দেহাইতো চাইলে দেহাইত ফারে না। অইন্য এবাদত দেহন ছাড়া গরন ন যায়। রোজা ইবা রাকিয়েরে দেহাইতো চাইলেও দেহাইত ন ফারে। আল্লাহ পাকে ফরমাদ্দে, হতাল্লাই রোজা ইবা কেবল আঁর লাই। যে বন্দা বান্দি রোজা রাইক্কে, হনো সন্দেহ ছাড়াই তে ইবা আঁর লাই রাইক্কে। হন না? আচ্ছা, রোজা ভাঙ্গি ফেলাইতো চাইলে কেয়াই ন দেহে ফানি ফারা ন যাইবো? কেয়াই মানি চাইয়ো আবার অইবে বাদে এরি। অন্য? অনারার মেজভান্ডারর বাবা ন? অনে তো হইবেন দে বাজানত্তু খুঁজিলাম দে, ইতারারে মেট্রিকত ফাস গরাই দিবার লাই। অবা, এত লুজ ফিটিং অইলে দুনিয়া চলিবো না, অবা, এক্কা টাইট গরো গিয়া না। আহা, হডে যাইবা? এত ঢিলা গরে দে, অইন্য গরে, বেরাইলে ঢিলা অই যাইবো নাকি লুজ? লুজ হয় দে তো যিবার স্ক্রুপ ফরি ন যায়, ইবার তো লক্ষণ দে দি ফরি উদ্দে গিয়ে। স্ক্রুপ কি গিয়ে? আঁরাত্তে কেয়ার সমালোচনা গরনর অভ্যেস নাই। মনে ন হয়, দরকার কি? দরকারি ইন হই সারি ন ফারির, বেদরকারি হন হাম গরিবো, হনে গরিবো। কিন্তু এডগর দড়ি ছিঁড়া হাম যুদি লুজ হাম গরে, দুনিয়ার মানুষ এব্বার এডে বেগ্গুন কি আলেম ওলামা না? ইয়ান ফলাই দে, অনরা ন বুইজদে লাইগ্গুন বেগ্গুন অবাজি? মাতন না। তো হইলে তুই মুলই অইয়স, সাধারণ আওয়াম মানুষ উন তো আঁরার আকিদার বুঝিলে মেরি, উন তো আর আলেম ন। এগুনে বুঝিত তারা দে হতা ইন দড়ি ছিঁড়ে কুঁডা আঁরা, ঠিক না বেঠিক? মাতো না। দড়ি ছিঁড়ে কুঁডা আঁরা, দড়িও ছিঁড়ে কুঁডা আঁরা। এরি দিয়ের সীমা নাই দিয়ের আর। কিরকম এরি দিয়ের সীমা নাই। দড়িও ছিঁড়ে কুঁডা আঁরা। মানে দড়ি ছিঁড়ে এরি দিয়ের সীমা নাই। আচ্ছা, এইল্লা অইয়েরে যদি আবার সুন্নির দাবি গরে, হোঁশ আছে না? হোঁশ আছে না? আল্লাহ, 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 আল্লাহ পাকে ফানা দক। আমিন হঅ। আল্লাহ পাকে হেফাজত গরক। বেগ্গুনরে বুঝিবার লাই তৌফিক দক। হক বুঝ আল্লাহ পাকে দান গরক। হক বুঝ আল্লাহ পাকে দান গরক। রোজা রই। আচ্ছা, ঘরর মধ্যে বইয়েরে দুই এক গলস ফানি হাই ফেলাইলে হনে দেহের না? মাতো না রে বা। তারফরও না আল্লাহ বাদে হইতে অইবো, আল্লাহ তো দেইবো, আল্লাহত্তুন লুয়াইবার কিছু নাই। হেনে আল্লাহ বাদে আর হনিক্কা দেহের না? লুয়াইয়েরে হাইতো চাইলে ন ফারে না? ন মাতে কা? ফারে। তারফরও যারা রোজা থাকের ইতারা হার না? তো আল্লাহ পাকে ফরমাদ্দে, আঁর বন্দা রোজা রই যিবা, ইবা আঁর লাই রই। যেহেতু ইতে ভাঙ্গি ফেলাইতো চাইলে ব্যবস্থা আছে, আছে না নাই? আছে। ফত্যেক জনত্তু রোজা ভাঙ্গিবার ব্যবস্থা আছে। ন ভাঙ্গিয়েরে রোজা রাই দি, আল্লাহ পাকে ফরমাদ্দে ইবা আঁর লাই রাইক্যে দে, সুবহানাল্লাহ। যিবা আঁরে সন্তুষ্ট গরিবার লাই রোজা রাইক্যে, আঁর বন্দার উঅর সন্তুষ্ট অই, আঁই কিয়ামতর ময়দানত নিজর হাতে আঁর বন্দারে ফুরস্কৃত গইজ্জুম। আল্লাহ পাকে ফরমাদ্দে সমস্ত এবাদত বেগ্গিন তো আঁর লাই, নমাজ হার লাই? আল্লাহর লাই। কিন্তু বউত সমত দেখাইবার খেয়াল দিল তাইত্তারে। কোরবানি হার লাই? তারফরও তো দেখাইবার খেয়াল আইত্তারে। মাতন না? দেখাইবার খেয়াল? গরু আডা লত ফাইলাম। কিরে বা কি লইবা? হয়দে উগ্গা গরু লইয়ুম। হদু দি? হয়দে আসলত তো 80,000 টিঁয়া দি লইবার খেয়াল আছিল। আম্বিয়ে বরত মইধ্যে ফোয়ায় উগ্গা 70,000 দি লই ফেলাইয়্যি। কেন হঅ? ইতে থাকে দে মসকডত, আঁই থাই দে কি নাম বুলি হয় এমারতত। এডে আর এক্কানা কি বেশি, গর্জিয়ত বেশি। আঁই যদি 1 লাখ টিঁয়া দি ন লই, আঁর বিষ মরিবো না? কোরবানি গরদ্দে না বিষ মারদ্দে? মাতো না। ও ভাই অল, ফলনায় 80,000 দি লইয়্যে, আঁত্তু 100 দি লন ফরিবো। বেহুদা হতা। অনত্তে যা ফারন তা দিয়েরে লন গইয়ে না। কোরবানি গরেদ্দে এডে দেখাইবার খেয়াল আইয়ের, নমাজ ফরেদ্দে এডে দেখাইবার খেয়াল আইয়ের। হযরতে শেখ সাদি রহমতুল্লাহ আলাই গোলস্তান নামক কিতাবর মইধ্যে এক্কান ঘটনা বয়ান গরের। বাফ আর ফুত দোনোজন বলে উয়ারে খানার দঅতত গেইয়্যে এক জাগাত। বাফরে দঅত দিয়ে ফোয়ারেও নিয়্যে, অথবা ইতারে ফোয়ারেও নিতো হইয়্যে, যেইল্লা অইবো এখানে কিল্লা গেইয়্যে নাই কা হইতাম। খানা খাইতো যেত্তে বইস্যে বাফে, স্বাভাবিক বলে খাইতো দে আজ্জা চইলর, ভালা খায়, খাইয়্যে দে বলে আধবা চইলর। চাইর ভাগর এক ভাগ, আধবা মানি চাইর ভাগর এক ভাগ ন, ন বা? মসজিদত যেত্তে ঘর লইয়্যে বাফ দাদা 14 গুষ্টিয়ে ন ফরে দে তিন ফরি দিয়ে নফল নমাজ। হোঁতাই ফইজ্জে। খানা ফিনা খাইয়েরে যেত্তে বাড়িত হম খাইয়্যে দে কিল্লাই মাইনষে গম হইবার লাই, এবাদত বেশ গরি গইজ্জে দে কিল্লাই মাইনষে গম হইবার লাই। বাড়িত আইয়েরে ফোয়ার মারে হদ্দে, চইল ফাত দঅ। কি ফাত দিতো? ফোয়ায় হয় দে, বাজি চইল্লুন ভালা ন অইতো না, খোলাত থাইলে খালিয়ে ফাত দিলে খাইতাম। হয় দে না, আঁত্তে ভাত হঅন ফরিবো। অমা, কি ভাত হঅন ফরিবো, অনে ভাত খাইলেন দে ন না? হয় দে, আঁই ফত্তিদিন আজ্জের চইলর ভাত খাই অ ফুত। আজিয়া তো আধবা চইলর খাই দি, যে খানা খাই কামত আইবো না। ফোয়া বড় চালাক, হয় দে বাজি বড় সুন্দর হতা। আঁর মাত্তে নমাজ ফইত্তে হতন সময়, ভাত রাইনতে হতন সময় ন লাইবো না। অনে যাইয়েরে নমাজ তিনাবার ফরি দন গই। বাফে হয় দে নমাজ ফইজ্জি দে ন না? ফোয়া হয় দে আব্বু ভাত খাইয়্যুম দে ন না? হয় দে আঁই যে ভাত খাই কামত আইবো না। কিয়া, কামত কা ন আইস্তো? হয় দে হামিশা আজ্জের খাই, আজিয়া আধবা খাই দি কামত আইবো না। ও তইলে তুঁই নমাজও ফরি দঅ গই। হয় দে নমাজ ফইজ্জি দে ন না? হয় দে নমাজ ইন কি কামত আইবো না? ভাত হম খাইয়্যো দে মাইনষে গম হইবার লাই কামত ন আইয়ের, আবার হা ফরের। নমাজ বেশ ফইজ্জো দে তো মাইনষে গম হইবার লাই কামত আইস্তো ন, আবার ফরা ফরিবো। কেন হঅ? ভাত হম হাইয়্যে দে মাইনষে গম হইবাল্লাই হামত ন আইয়ের, আবার হাআ ফরে। নমাজত বেশ ফইজ্যে দে মানুষ অলে গম হইবাল্লাই এগিনে হামত ন আইবো। আঁর মা ভাত রাইনতে সমত যেতন ন আইবো, এতন তনে নমাজ আবার ফরি দিত ফারিবেন, সুবহানাল্লাহ। তইলে নমাজ ফরি দে হাল্লাই? আল্লাল্লাই। দেহাইবার সম্ভাবনা আছে না নাই? আছে। হামাহাই দেহার বুলি হইদ্দে ন, সম্ভাবনা আছে বুলি হইদ্দে। ইতারা হইবো দে আবার হুজুর আইয়ের, আঁরা নমাজ দেহাইবাল্লাই ফরে বুলি হইর। আল্লাহ। নমাজের ফরি নে ন ফরি মাইনষরে দেহাইবাল্লাই? আছে। মুসলমান, সমস্ত এবাদত দেহাইবার সম্ভাবনা আছে। হজ। হজ গইজ্যো, বেয়াই আইস্যে। হন আইস্যে দে? ফোয়ারে ডাহেদ্দে, আব্দুর রহমান, আঁই মাজর বারর হজত্তুন আন্নি দি জায়নমাজ সানি কেন? হন বারর? কি মানি? হজ হমত তিনবার অইয়ে ইয়ান বুঝাদ্দে। মাজর বারর হজ মানি দোনো ডাগদি হজ আছে, বিচকানদি হজ আছে। তিনবার হজ গইজ্যে দে ইয়ান বেয়াইরে বুঝাই দেদ্দে। মাজর বারর হজত্তুন আন্নি দি জায়নমাজ সানি কেন? আজি সত্য উগ্গোরে বলে হজ গরি আইস্যি। বেয়াই চিডি দিয়ে দে বলে, আলহজ ন লেহাইতে গোস্সা গরি আর ন যাইয়ো। কিরে বা ন আইয়ো কা? হয়, সাত্ত হরচ গরি এরে হজ গইজ্যি দে, তোর আলহজ লেহনত্তুন গেইলাম না। ও ভাই, ও আঁই হজ গইজ্যি দে কি অনে আজি হইবাল্লাই নে? আঁই দেরি গইত্তাম ন তো, বেয়াগ্গুন নিতগই ফারিবেন। অবা, বেয়াগ্গুন নিতগই ফারিবেন, হন্দি আঁই দেহাই দিয়ুম, হন্দি যাইবো। হডে যাইতো? আঁই বেশি দেরি গইত্তাম ন, বেয়াগ্গুন নিতগই ফারিবো, দুয়ার ভিতরে বাট্টা তার ফাত দিতো হল আইলে। তইলে মাঠত্তুন এডে কিয়ারে ডাকিত ফাইত্তো ন? সিধা হতা। এনে হদুন তোয়াইতে আইয়ের ভাই এডে। উনো যুদি যাইগই এডে, কিছু হাই ফেলাই আঁই যাইয়ুম হডে এডে। আইয়ো ন বা। তইলে অইন্যাইন্য এবাদত আরেকজনরে দেহাইতো চাইলে ফারে। দেহন বুলি হইদ্দে ন আঁই অনে। কিন্তু দেহাইবার সম্ভাবনা আছে না নাই? কিন্তু রোজা ইবা কিয়ারে দেহাইবার হনো ব্যবস্থা নাই। আল্লাহ পাকে ফরমাদ্দে, রোজা ইবা গরে দে হাল্লাই? কেবল আঁল্লাই। আঁই খোদার সন্তুষ্টিল্লাই যে বন্দা রোজা রাইক্যে, হালিয়ে কিয়ামতর ময়দানত আঁর বন্দারে আমি নিজর হাতে ফুরস্কৃত গইজ্যুম। এই হতাল্লাই হাদিসে পাকত আছে, আল্লাহর হাবিবে ঘোষণা দিয়ে, যিবা বলে রোজা থাকে, রোজা মানি রমজানর রোজা, 6 রোজা, জিলহজ মাসর রোজা, 13, 14, 15 তারিখর রোজা, সোমবারে বৃহস্পতিবারে রোজা, আল্লাহ, শবে বরাতর রোজা, মহরমর রোজা। আল্লাহর হাবিবে ফরমাদ্দে, যে বন্দা বান্দি অলে রোজা রাখে, সোমবারে বৃহস্পতিবারে রোজা রাখন মুস্তাহাব। সোমবারে রোজা রাইক্যুম দে কিল্লাই? মিলাদুন নবী ফালন গইজ্যুম দে। সোমবারে ইবা কিয়র রোজা? মিলাদুন নবী ফালন গরি দে আঁরা। হুজুরে সোমবারে রোজা রাইকতেন। সাহাবা অলে ফুছার গইজ্যে, ইয়া রাসূলুল্লাহ, অনে সোমবারে কিয়র রোজা রাখন দে? হুজুরে হয়, না, সোমবারে জন্ম অইয়্যে দে ন না। হুজুরে মিলাদুন নবী ফালন গইজ্যে, সোমবারে রোজা রাখি। ও মুসলমান মা বইন অল, জওয়ান ভাই অল, মুরব্বি অল, এই মহব্বতর মইধ্যে সোমবারে রোজা রাইবেন। বৃহস্পতিবারে আল্লাহর হাবিবে রোজা রাইকতেন। সাহাবা অলে ফুছার গরের, ইয়া রাসূলুল্লাহ, বৃহস্পতিবারে কিয়র রোজা রাখন? আল্লাহর হাবিবে ফরমার, ফুরা হাপ্তার বন্দার আমল বৃহস্পতিবারে আসরর ফরে সূর্য ডুবিবার আগে আগে মালিকর হাছে ফোঁছাই দিয়া যায়। আঁর এবাদতরে, আঁর ফুরা হাপ্তার আমলরে মালিকর হাছে যে টাইমর মইধ্যে ফোঁছাই দিবো, এই টাইমত আমি রোজার অবস্থাত থাইলে আমার আমল ভালা অইবো। আরো শ্রেষ্ঠ, ফরজ ন বা, মুস্তাহাব রোজা। কি রোজা? নফল রোজা। সোমবারে রোজা রাখবেন, বৃহস্পতিবারে রোজা রাখবেন, ফত্যি মাসর মইধ্যে তিন্না রোজা রাখন মুস্তাহাব, 13, 14, 15, হালিয়ে 13 তারিখ, তারফরে 14 তারিখ, শবে বরাতর 15 তারিখর রোজা। হতার হতা, ইবা কেবল শাবানর লাই ন, ফত্যি মাসর লাই 13, 14, 15 তারিখ রোজা রাখন মুস্তাহাব। শাওয়াল মাসর মইধ্যে 6 রোজা। শাওয়াল মাসত। ইন আঁই হইদ্দে অনরাত্তু অত বউত কেউ ন বুইজদে লাইগ্গুন, গোস্সা ন অইয়ন। কিন্তু মাইয়াফুয়া অলে চঅন গই, ইতারা হইবো দে ইন আঁরার ফুরন। ইন আঁরার ফুরন। মাইয়াফোয়া রোজা রাহনর মইধ্যে লম্বর 1। ওরিল্লো ইক্কা ইক্কা অইলে হয় দে না, ফাকঘরত যাইতাম ন, ফাগাইতাম ন, খাইতাম ন, হরহরা ভাত চারগো আছে, বাইন দি খাই বরি ঘুম যাইয়ুম দে। কেন হঅ? মাইয়াফোয়া রোজা রাহনর মইধ্যে অবাজি স্পিডত্তুনও বাড়ে। আর নফল রোজা রাখে। ও মা বইন অল, রাখিবেন অবা, রাখিবেন, রাখিবেন, রাখিবেন। আইজকাল বড় বড় ডাক্তর অলে হদ্দে রোজা রাখিবেল্লাই। মনে মতে কা? মুস্তাহাবল্লাই হদ্দে না? ন, ন, শারীরিক সুস্থল্লাই, শরীলর হেফাজতল্লাই। আল্লার রসুলে যত সুন্নত হইয়্যে, যত এবাদত হইয়্যে আল্লার, বেগ্গিন আঁর শরীলর ফক্কে, সুবহানাল্লাহ। হনো এক্কান এবাদত আঁর শরীলর মইধ্যে ক্ষতি অইবো দে? মাতো না অবা। নাই, শরীলর ফক্কে সমস্ত এবাদত বন্দেগি যেতিন আছে, বেগ্গিন শরীলর ফক্কে। ফজরর নমাজ, সূর্য উডিবার আগে, ইয়ার আগে যিবা হাওয়া চলে, ইবা বলে জন্নতর নমুনা। সুবহানাল্লাহ। আঁই টাইম ইবা যুদি ফরি ফরি ঘুম যাই, জন্নতত যাইয়ুম হত্তুন নমুনা হডে ফাইয়ুম? মাতো না রে অবা। হাদিস শরীফত আছে, আল্লার হাবিবে ফরমাইয়্যে, যে বন্দা বান্দি মালিকর সন্তুষ্টিল্লাই রোজা রাইবো, কাক, হাউয়ো, ডিম ফাইজ্যে, ডিমত্তুন ছা বাইর অইয়্যে। এরে ফারিবে রুমা রুমারে ছা বাইর অইবো, ন বাজে এত্তে বাইর অইয়্যে। ছা বাইর অইয়্যে উরকো দিয়ে। হাদিস শরীফত ঘটনা আছে দে। হাউয়ো ছা অইদে বলে হইলে সাদা। হইলে হাউয়ো দেখিয়েরে বলে গোস্সা উডি দিতে। ইতে ইতে হালা চুকচুইক্যে। মাতো না। উডে দে বলে গোস্সা। গোস্সা গরি বলে যাইগই এক মিক্কে। দিন এইল্লা কা, চাউন। এইল্লা কা, হাদিস শরীফর ঘটনা, গোস্সা গরি যাইগই। হদিন ফরে বলে আতিক্কিতাত্তে মনত উডে কিরে আঁর ফোয়া চাউন হইল্লা এক্কানা চাইতাম, যাইয়া নদিনে ফেলাই চলি আইলাম। ওই এহন উন তো ফেলাইয়েরে গিয়ে গই, উনরে হাবাইন্যা কে নাই, ফোঁক জোক গেইয়ে বলে এডে আঁডি আঁডি, উনে তোয়াই তোয়াই খাইয়ে, এডে ফোঁক গেইয়ে খাইয়ে, ফোঁক কে নিয়ে দে ন, গেইয়ে দে, আল্লার হুকুম উনরে খাইয়ে, মোটামুটি গাত্তুন কিছু হালা হালা কি বাইর অইয়ে, ফইর টইর বাইর অইয়ে, তহন বলে হাউয়ে গ্রহণ গরন, ঠিক আছে, হয়তো আঁর মন মতো অইয়ে। তহন ন অইবো, ইন হাদিস শরীফত লেহেদ্দে, রিজিকর মালিক হন? আল্লাহ, ইয়ান বুঝাইতো চাদ্দে, রিজিকর মালিক রাজ্জাক। হাদিসর মইধ্যে আরেক্কান ঘটনাও আছে, হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালামরে বলে আল্লাহ তাআলায় ফুছার গরেদ্দে, ও আজরাইল, এই ফইয্যন্ত মানুষ তো বউত মাইজ্জো, হারে মাইত্তে তোঁয়াত্তে বেশি ফেট ফুইজ্যে? হারে মাইত্তে? আজরাইল আলাইহিস সালামে ফরমাদ্দে, দুয়া মাইনষরে মাইত্তে আঁত্তে বেশি ফেট ফুইজ্যে। উগ্গা অইলদে এক মহিলা, জাঁজ এক্সিডেন্ট অইয়্যে, এই সময়র মইধ্যে মাইয়াফোয়া ইবার ডেলিভারি অইয়্যে। এক্কান তক্তার মইধ্যে সমুদ্রত বার, এই সমুদ্রত তক্তার মইধ্যে মাইয়াফোয়া ইবা ফোয়ারে দুধ হাবার। ও আল্লাহ, হঠাৎ গরি আঁরে হুকুম দিলেন দে, ওই মাইয়াফোয়ার জান কবজ গরিবাল্লাই, লেদা ফোয়া ইবারে ফেলাই। ও আল্লাহ, আঁত্তে বেশা বেশি ফেট ফুইজ্যে মারে মারিবার সময়। বলে হুজুর, তই ফোয়া ইবা হডে? ফোয়া ইবা হডে ন, ইয়ান জানিবার আজরাইলত্তে হাম নাই তো। ইবার হাম তো শুধু অপারেশন গরন না, কেন লইবো? ইয়ার ফরে কি অইয়্যে ন অইয়্যে ইন গরইন্যে? আল্লাহ তাআলা কুটি কুটি ফেরেস্তা ন রাইক্যে নে হাম ইন গরিবাল্লাই? আজরাইলে তো আর ন জানে, ঘটনা দুর জানে দে ফেট ফুইজ্যে হদ্দে। হয়দে আর হাল্লাই ফেট ফুইজ্যে? হয়দে শদ্দাদরে মাইত্তে ফেট ফুইজ্যে। হন? শদ্দাদ দুনিয়া জোড়া বাদশা, ইতে এক বেহেস্ত বানাইয়্যে দে বলে দুনিয়াত। বেগ্গিন তৈয়ার গরিয়েরে উদ্বোধন গরিবাল্লাই এক্কান ভিতরে আরেক্কান বারে, এন সমত আল্লাহ তাআলা হই দিতে জান্নাত লই ফেলাইবাল্লাই। আজরাইলে হদ্দে ইতারে মাইত্তে আরেক ফেট ফুইজ্যে। ইতে কাফের বেগ্গিন ঠিক আছে, বেচারা এতিক্কিন গইল্লো, হমার ঠেং দোনোয়ান অইলেও গল্লাইতে তো মনরে বুঝ দিতাম। হনে এক ঠেং দঅনর ফরে হইলাম দে ইতারে কি গরিবাল্লাই? মারি ফেলাইবাল্লাই। আল্লাহ পাকে বলে ফুছার গরের, ওই মহিলা যিবারে তুঁই মারি ফেলাইলা, ইবার ফোয়া ইবা হডে? হয় না, আঁই তো ন জানি। হয় দে তক্তা ইয়ানরে বাইতে বাইতে আঁই সমুদ্রর ফারত নিলাম। ফারত নঅনর ফরে এডে জিন অলে ফাইল্যে, এর ফরে মাইনষর ভুতর ঢুকাই দিয়ে, মানুষ ইবারে ফালাফালি গইজ্যে, ফাইলতে ফাইলতে ফোয়া ইবা স্মরণ শক্তি অলা হাবিল আছিল, বড় শিক্ষিত অই গিয়ে, বড় ডঁর অই গিয়ে, অইতে অইতে, অইতে অইতে তুঁই শদ্দাদ হদ্দে ইবারে। ও ফোয়া ইবা বলে সদ্দাত। তো ঘুরি গারি আজরাইলত্তে ফেট ফুইজ্জে দে, মারে দে ফোয়ারে মাইত্তে। তো ইতা এরে হন লবা। আচ্ছা যাক, আল্লাহ পাক কাদেরে মুতলক সর্বশক্তিমান, রাখে আল্লাহ, মারে কে? মারে আল্লাহ, রাখে কে? রিজিকর মালিক রজ্জাক। আল্লাহ পাকে যারে মাইত্তো চাইবো, হনকে বাঁচাই ন ফারিবো। আল্লাহ পাকে বাঁচাইবার সিদ্ধান্ত লইলে ফুরো দুনিয়া ফিছে ফরিলেও মারি ন ফারিবো। হাজার হাজার মানুষ মারি ফেলাইয়ে ফেরইন্নে, কিল্লাই? মুসারে মারিবাল্লাই। হারে মারিবাল্লাই? জাদুগর অলে হইয়ে দে ফেরইন্নরে, তোঁয়ার দেশত মরত ফোয়া উগ্গা অইবো, ইবা তোঁয়ার রাজত্ব শেষ গরিবো। এদিন অইতে বলে মরত ফোয়া বেয়াগ্গুন মারা শুরু গইজ্জে, যিবা অইবো মারি ফেলায়, যিবা অইবো মারি ফেলায়। এডে ভুতরে বউত লম্বা ঘটনা, ইনা হইবার সুযোগ নেই। তে এই মুসারে আল্লাহ তাআলায় ফালি বানাই, ফালিবাল্লাই ঘরত গলাই দিয়ে দে ফেরইন্নর এডে। কি রে বা, ফেরইন্নে ফালিলে আর হনে মারিবো? কিন্তু ফেরইন্নে ফত্তিন ফোয়া মারের। হো যিবার কারণে তার সমস্যা ইবারে তে ফালের। মাতো না? যিবা তার সমস্যা ইবা তে, তার বিবি অইলদে আসিয়া রদিয়াল্লাহু তাআলা আনহা। বিবিয়ে হদ্দে, না ইবা আঁই ফাইল্লুম, তোঁয়াত্তো ফোয়া নাই, আঁত্তো ফোয়া নাই, তুঁইও বাঁজা, আঁইও বাঁজা। এই সুযোগর মইধ্যে হদ্দে কি বনি যগই, তুঁই বাফ অই যগই, আঁই মা অই যাইগই। তুঁই যে ফোয়া। তোঁয়াত্তো ফোয়া ন অর, আঁত্তো ন অর। ইবা মক্ত ফাইয়্যো ফালি ফেলো গই। বিবিয়ে হইয়ে, স্বামীয়ে কি ন ফালি ফারেদ্দে না? ইবারে ঘরর মইধ্যে ফালা শুরু গইজ্জে। যিবা লইয়েরে দুনিয়ার আন্দোলন, ইবা ঘরত ফালের নি, আর ইতে দুনিয়ার ফোয়া বেয়াগ্গুন মারি ফেলার। রাখে আল্লাহ, মারে কে? মারে আল্লাহ, রাখে কে? ডিমত্তুন ছা বাইরি, কিয়র ডিম? ছা ইবা বাইরিয়েরে উরকো দিয়ে। হানা ফিনার সম্বন্ধে আঁত্তে দনত্তে টেনশন গরনর দরকার নাই। আল্লার রসুলে ফরমাদ্দে, ডিমত্তুন বাইর অই হাউয়ার ছা ইবা কি দিয়ে? ফোয়া হালে উইজ্জে, জোয়ান হালে উইজ্জে, বুড়া হালে উইজ্জে। সারা জীবন উইত্তে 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 এক জাগাত ফরি গিয়ে, ফরিয়েরে মরি গিয়ে। আর নইলে উইত্তে উইত্তে মরি গিয়ে, মরিয়েরে ফরি গিয়ে। কেন লব জানিবো কেনে? উইত্তে উইত্তে ফরি গিয়ে, ফরিয়েরে মরি গিয়ে, নইলে উইত্তে উইত্তে মরি গিয়ে, মরিয়েরে ফরি গিয়ে। এই হাউয়ার বাত্তুন ছা ইবা সারা জীবন উড়িয়েরে যেদ্দুর দূরে যাইয়েরে ফরিয়েরে মরিবো, আল্লার রসুলে ফরমাদ্দে রোজা থাকইন্নারে জাহান্নামত্তুন এদ্দুর দূরে রাইবো। ও মুসলমান, রোজা রাহইন্নারে বলে জাহান্নামত্তুন এদ্দুর দূরে রাইবো। হাদিস শরীফ ইবা মেশকাত শরীফত আছে। মেশকাত শরীফর উগ্গা শরাহ আছে, গ্রন্থ বড়, নাম অইয়্যে দে মেরকাত। আল্লামা মোল্লা আলী কারি রহমতুল্লাহ আলাইহি মেরকাত ইবা লেইক্কে। ওই মেরকাতর মইধ্যে হাদিস ইবার দুয়া প্রশ্ন। আবার প্রশ্ন গরের তাঁই, প্রশ্ন গরিয়েরে উত্তর দের। প্রশ্ন কি? আল্লাহ পাকে হাউয়া দিক্কা মেসাল দিয়ে, ইবা অইলদে প্রশ্ন। তাত্তুন দুয়া উত্তর দের। আল্লামা মোল্লা আলী কারি রহমতুল্লাহ আলাইহি ফরমার, দুনিয়ার মইধ্যে যত ফক্ষী আছে, হাউয়াত্তুন বেশি উড়িত ফারে দে হনো ফক্ষী নাই। কিয়া? এডে বলে নৌকোত্তুন ফোঁই বড় এতাল্লাই। নৌকো হইলে খুশি অইবো বেগ্গুনে জবানাত, এই জবানাত ন? নৌকোত্তুন কি বড়? আঁই এদ্দুর হইয়ুম দে আল্লাইত্তার ন বাজে, আঁত্তে তিন কিস্তা কাহানি হইবার অভ্যাস নাই। নৌকোত্তুন কি বড়? ফোঁই বড় মানে, ফোঁই ইয়ানরে হয় দে রে, ইয়ানে মারা দে ইয়ানরে অবা। কিয়া? হাউয়া ইবা যেত্তর তিন দফর দফর মারি মারি কিরিত ফেলা যাইত ফারে। এতাল্লাই ইবা কি বেশি উড়নর মইধ্যে? হাবিল বেশি। আরেক্কান কারণ লেখের, হাউয়া 1000, 1500 বছর বলে হায়াত ফায়। সুবহানাল্লাহ। এক এক হাউয়া বলে 1000, 1500 বছর হায়াত ফায়। এক কিতাব আছে বাজি, যিবার মইধ্যে হাইওয়ান অলর, জানোয়ার অলর জীবনী লেইক্কে। কিতাবর নাম অইলদে হায়াতুল হায়ওয়ান। এই হায়াতুল হায়ওয়ান নামে কিতাবর মইধ্যে ইয়াল, কুত্তো, বাঁদর, বিলাই, বাঘ, কাণ্ডা, তেইল্লে, চোরা, উন্দুর, চিয়ে, কেঁড়া, ফেঁড়া, হাউয়া, যত জানোয়ার আছে বেগ্গুনর জীবনীর আলোচনা গইজ্জে। এডে লেখেদ্দে এক এক হাউয়া 1000, 1500 বছর হায়াত ফায়। আইচ্ছা, উগ্গা হাউয়া যদি 1000, 1500 বছর উড়ে, এডে দুনিয়ার মইধ্যে 1000 বছর উড়িবার জাগা আছে নাকি? না বুলি হই দো না। হয় দে হুজুর, তই এহন 1000 বছর উড়ি হডে যাইবো? এদ্দুরত কি দুনিয়া শেষ না অবা? ন মাতর, হতা ন বুঝর হল্লা। আল্লাহর সৃষ্টি কি এদ্দুর নে? হযরত জিবরাইল আলাইহিস সালামরে 600 ফাক দিয়েরে বানাইয়ে, ফাক বেয়াগ্গিন বলে খুলিলে দুনিয়াত হনো জাগা থাইক্তো ন। হয় দে তে এতিক্কিন ফাক কিল্লাই দিয়ে দে? আল্লাহর সৃষ্টি কি শুধু ইয়ান না? হাদিস শরীফত আছে, আল্লাহর হাবিবে ফরমার, দুনিয়ার মানুষ যদি বলে বেগ্গুনরে বেহেস্ত দে, এক ফলর মইধ্যে আঁডি যাইবো। সুবহানাল্লাহ। ফলর ইয়ান হত্তর অইবো, আঁই তো হইত ন ফারি অ বাজি। ইবনে কাসির নামক উগ্গা তাফসিরর কিতাব আছে, ওই কিতাবত লেখের দে আল্লাহর হাবিবে ফরমার, আদম অইতে লইয়েরে এ ফইয্যন্ত যত মানুষ দুনিয়াত আই গিয়ে গই, বর্তমানে যত মানুষ দুনিয়াত আছে, কিয়ামত ফইয্যন্ত যত মানুষ বলে দুনিয়াত আইবো, বেগ্গুনরে যদি বলে বেহেস্ত দে, এক এক বেহেস্তির বাগর মইধ্যে 10খান 10খান দুনিয়া ফান বাগত ফরিবো। আল্লাহর মখলুক, আল্লাহর সৃষ্টি, আঁরা হার এবাদত গরির দে অ বাজি? হারে হদ্দে বাবারে, ফরিক্ষার মইধ্যে এক্কানা ফাস গরি দিয়ো, উঁশ আছে না তোত্তে, ফলাই সলাই আর হদিন গরিবি অ বাজি, এক্কানা লেগামহীন হতা বাদ দে সোনা, হঅ সোনা মালিকরে, আল্লাহর দরবারর মইধ্যে দরখাস্ত ফোঁছাই দে সোনা, মালিক তো 24 ঘন্টা ফুনিবার লাই তৈয়ার। আল্লাহর আরেফ অলে ফরমার, ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ আল্লাহ পাক 24 ঘন্টা দিবার লাই তৈয়ার, যে বলে মালিকর হাছে ন খুঁজে, ইতে বলে ফেরেশান, সুবহানাল্লাহ। যে ন খুঁজে তারও ফেরেশান, বন্দার হাছে খুঁজিলে ফেরেশান, আল্লাহর হাছে ন খুঁজিলে ফেরেশান, বন্দার হাছে ন খুঁজিলে খুশি, আল্লাহর হাছে খুঁজিলে খুশি। ওরে অনরে যিবা দে খুঁজিলে, ইবারে রাইতর 3টা বাজে খুঁজিলে লড়াই ন দিবো ন বাজি। ইবা হনে সুজদে ঘুম যাইতাম ন দে। আল্লাহ পাকে ঘুম যায় না। অ বন্দা, যেত্তে খুঁজিবো খুঁজ গই দিয়ুম। রাইতর 3টা বাজে খুঁজিলে আরো বেশি দিয়ুম। সুবহানাল্লাহ। الله لا إله إلا هو الحي القيوم، لا تأخذه سنة ولا نوم، له ما في السماوات وما في الأرض، من ذا الذي يشفع عنده إلا بإذنه، يعلم ما بين أيديهم وما خلفهم ولا يحيطون بشيء من علمه إلا بما شاء، وسع كرسيه السماوات والأرض ولا يؤوده حفظهما وهو العلي العظيم. আল্লাহর হাবিবে ফরমার, وصامت شهرها, যেই মহিলা রমজানর রোজা ঠিক মতো রাইবো। ও মা বইন অল হুনো, আল্লাহর হাবিবে ফরমার, যেই মহিলা চাইরগান হাম গরিবো, 1 লম্বরর ফাঁচ ওয়াক্ত নমাজ, 2 লম্বরর রমজানর রোজা। ও ভাই অল, মহিলাত্তে যেন রোজা রাখন ফরে, আঁরাত্তে রোজা রাখন ফরিবো। আবার চাইয়ুন, তারফর নমাজর হতা আবার হোয়া ফরের। বউত ভাই অল আছে, রোজা রাখে, কিন্তু নমাজ ন ফরে। হাদিসে পাকত আছে, যারা রোজা রাখে, নমাজ ন ফরে, আল্লাহর রসুলে ফরমাদ্দে ইতে উয়াস থায় দে, হনো রোজা থায় দে ন। অনর রোজা বউত বড়, যত প্রশংসা গরিবেন গরন না, বউত বড়, কিন্তু জানন ফরিবো নমাজ ইয়াত্তুনও বউত বড়। নমাজ ইবা আরো বউত বড় এবাদত। আঁরার দেশর বউত ভাই অল, আঁই বিদেশত সফর গরি, ইতারা উগ্গা উগ্গরে ন হয় ন ওয়া, সেহেরি হতক্কনত হঅ, হয় 2টা বাজে হাইয়েরে শুই যাই গই দেরি। কিরে বা, এত নাদান অই গিয়ে দে, তুই 2টা বাজে কা হাইবার লর? হটা বাজে হাইয়েরে ঘুম শুই যাই দে? আচ্ছা, 2টা বাজে হাইয়েরে শুইলে অবা, ইবা আর ফজরর নমাজ ফরিত ফারিবো না? আর নমাজ ফরিবার খেয়াল থাইলে ইবা 2টা বাজে হাইয়েরে শুইতো না? হ্যাঁ? হত সুন্দর সিস্টেম, মানে 10টা, 11টা, 12টা শুই যন গিয়ে না, মানা গরের হনে? 4টা বাজে উডন। হটা বাজে? 4টা বাজি উডিবেন, উজু কালাম বানাইবেন, অবা, দুই চাইর রহাত, ছ রহাত, 8, 10, 12 রহাত নফল নমাজ, তাহাজ্জুদর নমাজ ফরিবেন। এরফরে হানা হাইবেন, জিকির আজকার গরিবেন, ফরিত জাইনলে কোরআন শরীফ ফরিবেন, নইলে বই বই দরুদ শরীফ ফরিবেন, আজান দিবো, মসজিদত যাই জমাতে নমাজসান ফরিবেন, সুবহানাল্লাহ। এরফরে ফরি ঘুম যান, ন বাজি, হনে মানা গরের না। অনে 2টা বাজে কা হানা হাই ঘুম যাইতেন, 2টা বাজে হানা হাই ঘুম গেইলে ফজরর নমাজ ফরিত ফারিবেন না। ও ভাই বন্ধু অল, জওয়ান ভাই অল, মা বইন অল, খেয়াল রাইবেন, রাতি আঁরা রমজানরে বেহুদা হামর মইধ্যে বেশির ভাগে হাডাই। গফত। ওই হতিক্কিন দোয়ান তাই টেইলার দোয়ান, ইতারা রাইতভর হঅসিলে, ওই তারা বই বই এডে বই বই ফিঁয়াজ হাডে হদুনে। ন বুঝো, এ? আর নইলে খেলা। আর এহন তো সেপ্টা গিয়া উগ্গা বাইর অইয়ে, কি হয় দে ইবারে, মোবাইল। এই মোবাইল। শেষ, এক্কো মোবাইলে শেষ গরি দিয়ে অবা। ইন হালি আঁরা হঅনত থাইলে অইতো ন, মাথা ভুতর ঢুকন ফরিবো, হাম গরন ফরিবো। হিসাব গরি চলন ফরিবো। সদর বদর চলিয়েরে অবা, মালিকরে কি জোয়াব দিয়ুম, হন না? আল্লারে কি জোয়াব দিয়ুম? নমাজ ইয়ান, রাইত ইয়ান বানাইয়ে দে কিল্লাই? ঘুম যাইবাল্লাই। আল্লাহ পাকে ফরমাদ্দে, "وجعلنا الليل لباسا وجعلنا النهار معاشا।" দিন বানাইয়ে দে হামল্লাই, রাইত বানাইয়ে দে আরাম গইজ্জুম, ঘুম যাইয়ুম, লেবাস বানাইয়ুম, এবাদত গইজ্জুম, রেস্ট গইজ্জুম, ইয়ানল্লাই বানাইয়ে দে রাইত। এই আঁরা কি রে? ফুরা রাইত্তান বই তাই ফেঁচার ডইল্যা। কিয়র ডইল্যা? ফেঁচায় বলে সুয্যু চাইত ন ফারে। আঁরাও দিনত চাইত ফারি নে? ও সাপ উইট্টে নে 8টা বাজে, হয় দে না ন উডে। 9টা বাজে, ন উডে। 10টা বাজে, ন উডে। 11টা বাজে, ন উডে। উডিবো না তে? মাতো না। কি রে বা? রাইত বানাইয়ে দে ঘুমুল্লাই, দিন বানাইয়ে দে হামল্লাই। ইয়াইতে রাইতরে দিন বানাই ফেলাইয়ে, দিনরে কি বানাই ফেলাইয়ে? হয় দে না, সাপ আইজো ন উডে। 11টা, 12টা, 1টা, 2টা, উডিবো না ন উডিবো, হই দেছো না এক্কেবারে। কি রে বা? গোস্সা ন অইয়ুন। ফজরর মইধ্যে যেদ্দুর ফারি চেষ্টা গইজ্জুম আঁরার শঅরে উডিবাল্লাই। ওইবা তো উডন ফরিবো ফজরর নমাজল্লাই, ছাড়াছাড়ি নাই অবা। অনে দুনিয়ার হামল্লাই বেগ্গিন গরিত ফারন, নমাজল্লাই কি উডিত ন ফাইত্তেন, কি জোয়াব দিবেন হন না? এহন ফজরর নমাজ অদ্দে প্রায় 5:45, ন? 5:45 নইলে 50 আইলে দেরি, গোস্সা ন অইয়ুন। ইয়ানো সমনি হয় দে ন না? সমনি যুদি এহন ডিক্লেয়ার গরে, হালিয়ে 5:30টা বাজে, এব্বারে লাল টুকটুইক্যা এক্কানে এক্কানে 1000 টেকা দিবি দিবো। লাল টুকটুইক্যা? অবা, মাতন না। 1000 টেকা দিবো, 5:30টা বাজে। এই, কেয়া হয় 3টা বাজে, কেয়া হয় 2টা বাজে। আঁইও তো হই দি ফাইল্লে, সুযোগ ফাইল্লে এডে তাই যাই, দূর গরি আন লই, এরে কবার যাই পৌঁছতে। মাতো না রে অবা। তো 1000 টেঁয়ার দাম বুঝিলাম, এক অক্ত নমাজর মূল্য ন বুঝিলাম দে। অথচ এক অক্ত নমাজ হজা গরইন্যার সাজা বলে 2 কোটি 88 লক্ষ বছর। নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও মা বইন অল, কান লাগাই হুনন ন বাজি। ফাঁচ অক্ত নমাজ অক্ত অক্ত আদায় গরন, সুরা কেরাত শুদ্ধ গরন। আইজকাল তো বউত মাইয়াফোয়া হাফেজ, হাফেজা। এডে ন অর হাফেজা? Or, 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 or. আঁর ফোয়া উগ্গো, মাইজ্জা উগ্গো। আলেমও, কারিও, হাফেজও। ইবারে এনে ফাটাইতাম চাইলাম বিদেশত, ষোলো আনা প্রস্তুতি ন লই, ফরামর্শ গরি দেরি। আঁর কিছু দোস্ত আহবাবে হদ্দে কি দরকার গান আছে, বিদেশত কিল্লাই ফাটাইতেন? এডে কিছু খেদমত গরো কেনা। তো আঁর ঘর এক্কানর মইধ্যে হদ্দুর তৈয়ার গরি, এহন মহিলা হেফজখানা গরি ফেলাই। 45 জন ছাত্রী এহন। মাইয়াফোয়াইনে কি প্রতিযোগিতা দিয়ে হইত ফারন নি অবা? শুক্রবার দিন হনো দিন মাইয়াফোয়া ন আইয়নর হতা, হনো উগ্গা মাইয়াফোয়া, হতার হতা। ইবার বাপ, হতার হতা, আঁর ছাত্র দেখিলাম, কিরে অবা, কিল্লাই আইস্যো দে? হয় দে হুজুর, আঁর মাইয়াফোয়া ন মানের, ফোঁছাই দঅন ফইজ্জে দে। মাইয়াফোয়া ন মানের দে হন্নান? বুঝাইত ন ফারির। মাদ্রাসাত আইয়ন না ন মানের দে। মানি তে হদ্দে মাদ্রাসাত যাইয়ুম গই, যাইয়ুম গই। ন বুঝো? ফন্না ফরিবাল্লাই। প্রতিযোগিতা দিয়ে মাইয়াফোয়া অলে এক বোর্ডত কোরআন শরীফ শেষ গইজ্জে দে আছে। এই 2 বছর অইয়ে হেফজখানা শুরু গইজ্জে দে, এর ভুতর বউত মাইয়াফোয়া হাফেজ অই গিয়ে। 30 ফারা কোরআনর হাফেজ। কেন হতা, আশ্চর্য হতা। 45 জন মাইয়াফোয়া আছে এহন হেফজখানা ইয়ানত। আঁর ঘরর মইধ্যে আঁই তৈয়ার গরি দি দে আঁর ফোয়ারে। খেদমত গরের। এডে ভিতরে মাইয়াফোয়া রাইক্যি। ইবা নগরানি গরের দেরি বেশি গুরা গুরা যুন নুরনিত। দুই গেছা নুরনি ফরাই, নুরনির মাইয়াফোয়া কি আর ফদ্দা গরন ফরে না, উন তাই ছোড মাইয়াফোয়া। এইল্লার মইধ্যে চলের আলহামদুলিল্লাহ। হত তই মা বইন অক্কল, অনরা যুদি কোরআন শুদ্ধ গরি ন ফারন দে অয়, অনর ঝি তাইবো, নাতিন তাইবো, মাতো ন বা, বইনজি তাইবো, কে নে কে কোরআন ফরিত্তারে দে ন আছে? আছে না নাই? যুদি আছে দে অয়, অনে তুনুগ্গো ধরিয়েরে যুদি মা বইন যেদ্দুর ফইয্যন্ত মাইকুর আবাজ যার, কোরআন শুদ্ধ ন গরন দে অয়, হবরত যাইয়েরে জোয়াব দিত ন ফারিবেন। আগে ব্যবস্থা ন আছিল, ন আছিল, মাতো ন বা। এহন যেত্তে অই গেইয়ে। এন হনো মাইয়াফোয়া আছে না, যিবার ঘনিষ্ঠ হনো উগ্গা মাইয়াফোয়া কোরআন শুদ্ধ গইজ্জে দে নাই, এইল্লা ফা যাইবো নাকি? আঁর হতা বুঝইন না জানি ফানলার। আফন, নিজর বইন অক, নিজর ঝি অক, বইনজি অক, কিরে অবা, খালতো বইন অক, যে হনো ডইল্লা মাইয়া, তো মাইয়াফোয়া, তো মাইয়াফোয়ারে দেহা ন দিবার হনো মসলা তো নাই, মাতো ন বা। তইলে যে হনো উগ্গা মাইয়া তাইবো, কোরআন শুদ্ধ গইজ্জে দে এইল্লা, অনর আত্মীয় অলর ভুতর উগ্গা অইলেও তাইবো। অনে যুদি ইবারে ডাকি, ইবারে লই, ফইসা হরচ গইল্লে ফইসা হরচ গরিবেন, টেঁয়া দঅন ফইল্লে টেঁয়া দিবেন, বেতন দঅন ফইল্লে বেতন দিবেন, হানা দঅন ফইল্লে হানা দিবেন। অনে কোরআন শুদ্ধ গরন ফরিবো, ন অইলে হবরত জোয়াব দিত ন ফারিবেন। ব্যবস্থা অই গেইয়ে। সাথে সাথে আঁর ভাই বন্ধু অলরে হইয়ুম, গোস্সা ন অইয়ো না বাজি। কোরআন যুদি শুদ্ধ নাই দে অয়, কোরআন শুদ্ধ গরন ফরিবো। এহন কোরআন শুদ্ধ অনে গরিত ন ফারিবেন, হনো ব্যবস্থা নাই। মাদ্রাসা আছে, আজিজিয়া মাদ্রাসা আছে, বিভিন্ন জাগাত মাদ্রাসা আছে, মসজিদর ইমাম সাব তানা আছে, আছে না নাই? অনে কোরআন শুদ্ধ গইত্তান চাইলে ব্যবস্থা আছে। যুদি ন গরন, কিয়ামতর ময়দানত কি জোয়াব দিবেন? শরীয়তর মসলা এহন শিখিবার ব্যবস্থা ঘরে ঘরে। ফত্যেক ঘরত এডে মহিলা মাদ্রাসা আছে দে ন? মাওলানা শামসু সাহেব হুজুরে মাদ্রাসা এক্কান গইজ্জিল দে ন আছে? আছে। তে এডে ছাত্রী অক্কল ফন্না ন ফরার, ফারেক নোয়ার, ফরা শেষ ন গরের, ইয়ান আঁই চিনি দে, ইয়ানত্তে আঁই আইস্যিলাম। হুজুর তো নাই ন? শামসু সাহেব হুজুর আছে না? মাশাআল্লাহ, আল্লাহ পাকে হায়াত দান গরক। আমিন হন না বা। মুরব্বি অল আছে, আল্লাহ পাকে তানারে সেহেত দক, সুস্থতা দান গরক, হায়াতে তৈয়বা দান গরক। ও, হুজুরর লই দেহা অইয়ে দে বউত দেরি অইয়ে তাল্লাই, আঁর জেহেনত্তুন ছুডি গিয়ে। মাদ্রাসা ইয়ানত আঁই আইস্যি, দেক্কি, মহিলা মাদ্রাসা। মা বইন অল, হতা হুনিবার চেষ্টা গরিবেন, বুঝিবার চেষ্টা গরিবেন। আঁই হাদিস শেষ গরি। আল্লার রসুলে ফরমাদ্দে যে মহিলা চাইরগান হাম গরিবো। 1 লম্বর, ফাঁচ ওয়াক্ত নমাজ, হন না? 2 লম্বর, রমজানর রোজা। 3 লম্বর, ওয়া আহসানাত ফারজাহা, যেই মহিলা ফর্দা মতো চলিবো, সতরর হেফাজত গরিবো। ও মা বইন, আল্লার হাবিবে ফরমার, যেই মহিলা সতরর হেফাজত গরিবো, ফর্দা মতো চলিবো, ফর্দা ইয়ান বড় গুরুত্বপূর্ণ এবাদত। চাইয়ো, গোস্সা ন অইয়ো, ফর্দা নোয়াখালী, বরিশাল, পাবনা, কুষ্টিয়া, সিলেট, ইতারাত্তু ফর্সা গরম ফরেদ্দে না খালি? মাতন না। দেয়র? ফর্দা গরম ফইত্তো নু? ন মাতর? ভাইর? তালতো ভাই? হালতো ভাই? মতো হুই? মতো ভাই? জেঠতো ভাই? জামাইর ফেরেন? বান্ধবীর জামাই? কসমেটিক বেচইন্যা? 50 টেক্কা মার্কেট। ইতে মার্কেট লই আইস্যি, মাইয়াফোয়া বেগ্গুন জোগাই ফেলাইয়্যে। বেগ্গুনে গেল ধরি, ইবা কি তোঁয়ার ভাই নে না তোঁয়ার আকি? ইবারে কিল্লাই বেড়াই ধরদ্দে বেগ্গুন? ইতার উদ্দেশ্য তো তোঁয়ারারে চঅন এক্কানা। 50 টেক্কা মার্কেট বলে। ইতারা আঁসেদ্দে এডে আই ফেললার, আঁরা ইক্কা দেখি 50 টেক্কা মার্কেট, হ্যাঁ? 20 টেক্কা মার্কেট, 100 টেক্কা মার্কেট। হে যারগইর হনো সীমা আছে না বাজি? বিড়িল্লা আর হত প্রকার অইত্তারে। কয় প্রকার ও কি কি বিড়িল্লা? হন ইয়ান এক্কান মিনহুম, এত্তুন এক্কান ইয়ান। ইতে চিক্কর দিয়ে বসাই গিয়ে গই। বরুণ বেচইন্যারে ঘিরি ধরে, মাছ বেচইন্যারে ঘিরি ধরে, কসমেটিক বেচইন্যা অইলে তার হনো হতা নাই। জীবনর মইধ্যে হঅর ফত্তির ফিঁদে, অইতে মাইয়াফোয়া উগ্গা ছায়া বিস্তা অইস্যে দে উন কিনিবাল্লাই উচে শুরু গইজ্জে। অনর জামাইয়ে অনরে জিনিস কিনি ন দে না, এডে ফঁতে ফঁতে কিল্লা কিনদ্দে মা বইন অল? আবার মরদফোয়া যেডে নাই, এডে যাই দে ইতারা বেশি। মরদফোয়া অলে তো লড়ায়, কেন হঅ? মরদফোয়া অলে লড়ায়। ওই ফাঁক ফাইলে ঢুকে আই দি, অত যোগাযোগ গরে মাইয়াফোয়া অলর লই, হনিক্কা আছে না, হয় দে না, এই সুযোগত আই যাবি। 3 নম্বরত আল্লার হাবিবে ফরমার, ওয়া আহসানাত ফারজাহা, যেই মহিলা ফর্দা মতো চলিবো। ও মা বইন অল, খেয়াল গরি হুনন। 4 নম্বরত আল্লার রসুলে ফরমাদ্দে, ওয়া আতাআত বালাহা, যেই মহিলা স্বামীর হতা মতো চলিবো, এই চাইরগান আমল যেই মহিলা গরিবো, আল্লাহর রসুলে ফরমাদ্দে, فلتدخل من أي أبواب الجنة شاءت। ওই মহিলার লাই আষ্টয়ান দরজা বেগ্গিন খোলা থাইবো, যেন্দি মনে হয় এন্দি বেহেস্তত প্রবেশ গরিত ফারিবো। 4 লম্বরত আল্লাহর রসুলে ফরমাদ্দে, وأطاعت بعلها, স্বামীর হতা মতো চলিবো। ও মা বইন অল, খেয়াল গরি হুনিবেন, অনর স্বামী অনর হোয়ালে যিবা ধইজ্জে, অনর নসিবত যিবা আছে ইবা অনর লাই বউত কিছু মনে গরন ফরিবো। হাদিসে পাকত আছে, আল্লাহর হাবিবে বয়ান গরের, أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। আল্লাহর রসুলে ফরমাদ্দে, যে হনো মহিলা মারা গিয়ে, স্বামী ইবার উঅর রাজি আছিল, এই মহিলা বেহেস্তত যাইবো। স্বামী রাজি আছিল, মাইয়াফোয়া ইবা হডে যাইবো রে বা? হুজুরে যুদি স্বামী রাজি আছিল, বিবি বেহেস্তত যাইবো হইয়ে, স্বামী ইবা হনো আব্দুল কাদের জিলানী অন ফইত্তো ন, খাজা মঈনুদ্দিন চিশতি অন ফইত্তো ন, জুনাইদ বগদাদি অন ফইত্তো ন, মাতো ন বা, ইবা নানুপুরি সাব হুজুর অন ফইত্তো ন, মৌলানা আব্দুল হামিদ সাব অন ফইত্তো ন, মাতো, মুসলমান জমির সাব হুজুর অন ফইত্তো ন, সুলতান সাব হুজুর অন ফইত্তো ন, ইবা হাজে হারুন বাবুনগরী সাব অন ফইত্তো ন, মুহিবুল্লাহ বাবুনগরী অন ফইত্তো ন। আল্লাহর রসুলে ফরমাদ্দে, أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। যেই মহিলা মারা গিয়ে, স্বামী ইবার উঅর রাজি আছিল, আল্লাহর রসুলে ফরমাদ্দে, মাইয়াফোয়া ইবা বেহেস্তত যাইবো। মা বইন অল, অনরার স্বামী অনরার লাই বউত বড় নিয়ামত। আঁই অবা টুকটাক অসুইক্কে, আঁই সফরত যাই, আরো আগে যনর হতা, সফরত ন যাই অসুগর হারনে। আবার মস্কটত বলে ঢুকিবার ব্যবস্থা নাই, আঁই মস্কটত যাই, দুবাই যাই আগে, এত্তুন মস্কট বর্ডারদি পার অই, দুবাই হাত্তা বর্ডারদি। ইয়া বলে বাঙালির নতুন ভিসা ন অর, ভিজিট ন অর, বর্ডারদি ফাঁসা ন দর বুলি হর। এ হতার লাই আঁই আর দুবাই ন যাই, কয়েকদিন ফরে যাইয়ুম ইনশাআল্লাহ, দুবাইর ভিসা আছে। আবার অসুস্থ আছিলাম, মিয়ে জুঁই রই গেই হদিন, দোয়া চাই। এডে মাহফিল যারা গইজ্জে তানার লাই দোয়া গরন, বিশেষ গরি আঁরার আমতলি ফাতেমাতুজ জহরা মাদ্রাসার মুহাদ্দিস সাব মাওলানা মুফিজ সাব মুদ্দাজিল্লুহুল আলী বারবার যোগাযোগ গইজ্জে, হ্যাঁ, আর হাজী মাহবুব সাব মুদ্দাজিল্লুহুল আলী, আল্লাহ পাকে তাঁই নাকি খানা ফিনা বেগ্গিনর ব্যবস্থা গইজ্জে। অনরা বেগ্গুনে সহযোগিতা গইজ্জন অবা, 10 জনর, 10র লাডি একর হোঁজা হয় দে এরি, হষ্ট গইজ্জন, মেহনত গইজ্জন, মা বইন অল সহ বেগ্গুনর লাই আঁরা মালিকর হাছে দরখাস্ত গরি। দরুদ শরীফ পড়ি, اللهم صل على محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. আয় আল্লাহ, ফটিকছড়ি থানার অন্তর্গত নানুপুর ইউনিয়ন কিরামর চৌমুহনীর ফুক সাইডে আল্লাহর ঘর, অনর ঘর মসজিদর সামনে অইন্যাইন্য বছরর মতো ইসলামী সম্মেলন। রাইত গভীর অই গিয়ে, 7:30টা বা 10:30টা বাজের। ফোক-জোক ঘুম যার, পশু-পক্ষী ঘুম যার, ফইরুর মাছ অল ঘুম যার। অনর হদুন বন্দা বাঁধি আরামর বিছান ফেলাই খোয়া খাই খাইয়েরে মসজিদ বিড়ার মইধ্যে বই রইয়্যি দে মওলা। খাইবাল্লাই ন, ফাইবাল্লাই ন, কে গম হইবাল্লাই ন, একমাত্র রহমতর ভাগী অইবাল্লাই। ও আল্লাহ, বেগ্গুনরে রহমতর ভাগী বানাই দঅ না। ইয়া আল্লাহ, চতুর্পার্শ্বে আঁর মা বইন অল ঘরর দুয়ারে দুয়ারে বই রইয়্যি, বেলকনির মইধ্যে বই রইয়্যি, ছাতরত বই রইয়্যি, মোরা লই, ফিরা লই, সোফা লই, ও আল্লাহ, একমাত্র রহমতর ভাগী অইবাল্লাই। আয় আল্লাহ, বেগ্গুনরে রহমতর ভাগী বানাই দঅ না। এই মাহফিল অইবাল্লাই যত কে টেঁয়া দি, ফইসা দি, হতা দি, বাত্তা দি, মাইক দি, প্যান্ডেল দি, চেয়ার দি, সোফা দি, খানা দি, ফিনা দি, নাস্তা দি, ফানি দি সহযোগিতা গইজ্জে মওলা, হালিয়া কিয়ামতর ময়দান, জবিন তামার মতো গরম অইবো, সূর্য মাথার উঅরে থাইবো, অনর আরশর ছায়া বাদে হনো ছায়া ন থাইবো। এই মাহফিলর এন্তেজামকারী যারা আছে, বেগ্গুনরে দয়া গরি, মায়া গরি, আরশর নিচে ছায়া দান গরিবেন মওলা। ইয়া আল্লাহ, এই মাহফিলরে কবুল গরি লঅ, চতুর্পার্শ্বর আঁর মা বইন অলরে কবুল গরি লঅ। ইয়া আল্লাহ, যারা খানা ফিনার এন্তেজাম গইজ্জে, তারারে কবুল গরি লঅ। ইয়া আল্লাহ, যারা ওলামায়ে কেরাম অলর লয় যোগাযোগ গরি গরি বারবার ইতারারে আনিয়েরে উপস্থিত গরাইয়্যে, তারারে কবুল গরি লঅ। এলাকার কিছু ওলামায়ে কেরাম অল, ভাই বন্ধু অল বিদেশত থাকে, মৌলানা জাকারিয়া আছে, এডে আঁর মৌলানা ইউসুফ সাবর ভাইফুত অইবো। ইবার ভাইসাব আছে উগ্গা মৌলানা আমানুল্লাহ, তারা আরবি অলর লয় সম্পর্ক আছে, আঁরার দেশর মাদ্রাসা অলর লয় যোগাযোগ গরে, মাদ্রাসার হাম গরি দে। আয় আল্লাহ, তারার হামাই রুজিত বরকত দান গরো, সুস্থতা দান গরো, হায়াতে তৈয়বা দান গরো, সেহত দান গরো। ইয়া আল্লাহ, যে সমস্ত আরবি অলর মসজিদর মইধ্যে এলাকাত আছে, এই জাগাত দীর্ঘায়িত গরো, রোডে ঘাটে অ্যাক্সিডেন্টত্তুন হেফাজত গরো, আফত বালা মুসিবতত্তুন হেফাজত গরো। ইয়া আল্লাহ, আঁরার তরফত্তুন লক্ষ কোটি সালাতু সালামর হাদিয়া সোনার মদিনাত পৌঁছাই দঅ। ইয়া আল্লাহ, যারা গিয়ে তারারে বারবার যাইবার লাই তৌফিক দঅ। ইয়া আল্লাহ, আঁরা বুতো যারা মক্কা মদিনা যাই ন ফারি, মক্কা মদিনা জিয়ারত ছাড়া আঁরা কেয়ারে দুনিয়াত্তুন ন নিবে মওলা। رہے میرا مسکن حوالی کعبہ، بنے میرا مدفن دیار مدینہ۔ ইয়া আল্লাহ, এই মাহফিলরে কবুল গরি লঅ, চতুর্পার্শ্বর মা বইন অলরে কবুল গরি লঅ। ইয়া আল্লাহ, যারা বিদেশত থাকে, বিদেশর হালত ভালা গরি দঅ। ইয়া আল্লাহ, বিভিন্ন দেশত থাকে ভাই অলে সমালোচনা গরের, আসলে সমালোচনা ন, পরিস্থিতির শিকার বিভিন্ন দেশত। ইয়া আল্লাহ, হাজ হাম নাই, ব্যবসা বিজনেস নাই, হষ্ট অই যার। ইয়া আল্লাহ, ফত্যেক দেশর হালত ভালা গরি দঅ, ফত্যেক দেশর হালত ভালা গরি দঅ। আঁরা বেগ্গুনরে অনর মর্জি মতো চলিবার লাই তৌফিক দঅ। ইয়া আল্লাহ, জোয়ান যুবক ভাই অল মাহফিলর মইধ্যে বই রইয়্যে, বড় খুশি লার। তারা বেগ্গুনরে অনর হাতত সোপর্দ গইল্লাম। ইয়া আল্লাহ, বেগ্গুনরে নমাজর লাই কবুল গরি লঅ। সামনে রমজান মাস আইয়ের, রমজানর পবিত্রতা রক্ষা গরিবার লাই বেগ্গুনরে তৌফিক দান গরো। টাইমে টাইমে মসজিদত আই পাঁচ ওয়াক্ত নমাজ ফরিত ফারি ফানি আঁরা ফত্যেক জনরে তৌফিক দান গরো। ইয়া আল্লাহ, বউত দরখাস্ত গইজ্জি, আরো বউত হতা দিলত রইয়্যে, আঁরা বেগ্গুনর দিলর সমস্ত জায়েজ মকসুদ পুরা গরি দঅ। শেষবারর মতো দরখাস্ত মওলারে, এহন অইতে মরণ ফইজ্জন্ত ফত্যেক জনরে দ্বীনর উঅরে মজবুত থাইবার লাই তৌফিক দান গরো। ইয়া আল্লাহ, হন হডে মারা যাই হইত ন ফারি, হন জাগাত মারা যাইয়ুম হইত ন ফারি। অনর হাবিবে ঘোষণা গইজ্জে, এন্তেকালর টাইমত শয়তানর উপদ্রব বাড়ি যায়। ইতে বেঈমান বানাইবার লাই চেষ্টা গরিবো। ও আল্লাহ, আঁরা হনে কেয়ারে এন্তেকালর টাইমত শয়তানর আতর মইধ্যে ছাড়ি ন দিবেন। রহমতর চাদ্দর দিয়েরে ঢাকি লইবেন। রহমতর ফেরেশতার টিম নাজিল গরি আঁরা ফত্যেক জনরে কালেমায়ে তৈয়বা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, এই কলমা তেলাওয়াত গরি গরি আঁরা ফত্যেক জনরে শেষ নিঃশ্বাস ত্যাগ গরিবাল্লাই দয়া গরি, মায়া গরি, মেহেরবানি গরি, আদর ননাই স্নেহ গরি মওলা তৌফিক দান গরিবেন। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.